কবুল অর না হনো? 300 টিঁয়া ফইজ্জন্ত লিটার বেচেদ্দে। এই ডাকাইতগুনরে তোয়াই লন। মাননীয় সরকার মহোদয় হইদ্দে, সরকারর মন্ত্রীয়ে হদ্দে তেল আছে। আঁরা দেখিদ্দে হরমুজ প্রণালীদি তেল আইয়ের বাংলাদেশত। কিন্তু লাইনকে লাইন দেইদ্দে গাড়ি, তেলর সংকট। তেল হমি গেইয়ে দে বউত বাইকওয়ালা অকলর, বাইক চালাই দে ইতারারও তেল হমি গেইয়ে গই শরীলর। মাইয়াফুয়া লই দুঁইত্তো দে ন না। বউত তেলওয়ালা ফুয়া অলর তেল হমি গেইয়ে গই, গাড়ির তেল যন গই। সময় চলেদ্দে বড় কঠিন, জমানা বড় কঠিন চলের। ন বুঝো? তোরা ছোড ফুয়া দুন ফিছে যা। এক ফোডা এক ফোডা ফুয়া মোবাইল লই বাঁকা অই গেইয়ে। কিন্তু উগ্গো মুরব্বি আইয়ো, ওবা উগ্গো দাড়ি সাদা অই দে উগ্গো মানুষ আঁর সামনে আইয়ো। চেয়ার ইয়ান আরেক্কা আনো। বয়স্ক মানুষ সামনে বইবে, ছোড ফুয়া ফিছে বইবে, রসুলর সুন্নত। হ্যাঁ, মুরব্বি সামনে বইয়ো। এই ছোড ফুয়াল ফিছে যা। এই ফুয়াল, ওই তোরা আঁর হতা ন উনর ফালা। যা মুরব্বিরে জাগা দঅ, আদব কায়দা ন তাইলে ভবিষ্যৎ আঁধার। রসুলর সুন্নত, মুরব্বি সামনে আই বইয়ন। ছোড ফুয়া বেগ্গুন ফিছদি ফেলো। আদব গরিবো, ইয়ান অইলদে নিয়ম। বয়স্ক মানুষ, ভারী মানুষ সামনে বইবেন। আঁর রসুল তোয়াই তোয়াইয়েরে মুরব্বি অলর সামনে। আঁর রসুল হদ্দে যার দাড়ি সাদা অইয়ে তার দোয়া আল্লাহ বেশি কবুল গরে। তুই এল্লে বইয়ন। আদব গরি বইয়ন। আদব রক্ষা গরো। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ۔ সালাতুন ইয়া। বাস, ওই ফর্দানালা মাই তো কেনা, ওই বইয়ো। তইলে আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য অফুরন্ত মেহেরবানি। আজিয়ার মাহফিল অইলদে মেহেদি অনুষ্ঠান। মেহেদি অনুষ্ঠানর মাহফিল ইয়ান বড় নিয়ামত। আল্লাহ এই মাইয়াফুয়ারে যেডে বিয়া দের, স্বামী স্ত্রীরে দাম্পত্য জীবন, সুখের জীবন, শান্তির জীবন, ইজ্জতের জীবন, ইমানি জীবন আল্লাহ তাঁরে নসিব গরক। সুন্দর গরি আঁর রসুল পাকের এই মাহফিলর উসিলায় আল্লাহ সংসারগান সুন্দর গরি লাইত্তারে মত আল্লাহ আঁর নবীর এই মাহফিলত যারা দুরুদ সালাম ফরিবো, এই উগ্গো দুরুদ শরীফ যদি কবুল অয়, ইবার উসিলায় যেন আল্লাহ সংসারর মইধ্যে শান্তি দান গরার মত আল্লাহ তৌফিক দান গরক। সরকারর মন্ত্রীয়ে হদ্দে তেল আছে। আঁরা দেখিদ্দে হরমুজ প্রণালীদি তেল আইয়ের বাংলাদেশত। কিন্তু লাইনকে লাইন দেইদ্দে গাড়ি, তেলর সংকট। অয়নে? তেল হমি গেইয়ে দে বউত বাইকওয়ালা অলর, বাইক চালাই দে ইতারারও তেল হমি গেইয়ে গই শরীলর। মাইয়াফুয়া লই দুঁইত্তো দে ন না। বউত তেলওয়ালা ফুয়া অলর তেল হমি গেইয়ে গই, গাড়ির তেল যন গই। তই কালোবাজারি ডাকাইত অল এহনো দেশত আছে। এই যে হন নি? এই যে তেল দেইদ্দে, আঁরাত্তু তেলর অভাব নাই, হনো ইরানদিও ন, হনো আঁরার তেল জাম গরেদ্দে ন। বাংলাদেশর লাই তেল ফিরি, হন না তেল। অয় বন্ধ নাই, বন্ধ আছে না? বন্ধ নাই, হরমুজ প্রণালীদি তেল আইয়ের। কিন্তু গাড়ির তেল নাই, চালাইন্নার হোয়ালে রাত। হন না, গাড়ির তেল নাই, ফেডত ভাত নাই। কপালত কি ফইরগে? আত ফইরগে। তো বড় মুসিবতর বিষয়, যারা কালোবাজারি গরের, মাননীয় সরকাররে হইব তৎক্ষণাৎ অনরা কিছু বিচার মানুষরে দেখাই দন, ডাকাইত অলর বিচারগুন এক্কানা দেখন। এই যে হাজার হাজার গাড়ি মাইলকে মাইল লাইন ধরি যে থিয়াই লইয়ে, তেল টাইমলি তেল জাগাত আছে আইয়ের, কিন্তু এই তেলগুন যার হডে? ওবা হঅ না। কেউ কুটি কুটি টিঁয়ার মালিক অই যার, আর কেউ ফুয়াইয়েরে মরি যার গই। ন মাতর কা? ঠিক নে? কেউ এই তেল বেচি বেচি কুটি কুটি টিঁয়ার মালিক, 300 টিঁয়া ফইজ্জন্ত কেজি বেচে, লিটার বেচের দে। ওবা ভুলর না হনো? 300 টিঁয়া ফইজ্জন্ত লিটার বেচের দে। এই ডাকাইতগুনরে তোয়াই লন। মাননীয় সরকার মহোদয় হইদ্দে, মন্ত্রী মহোদয়রে হইদ্দে। অনরা উনরে তোয়াই লই তৎক্ষণাৎ বিচারত অনে দেখন, জাতিরে দেখন, তারফরে গোডা দেশ উজু অই যাইবো গই। ডাকাইতরে উজু ন গরের দে আজি এই শাস্তি। মানুষ মারি ফেলার, এগুনর তৎক্ষণাৎ বিচার গইল্যে না, তারফরে গোটা দেশ ঠান্ডা অই যাইবো গই। ঠিক না? হনো মাইয়াফোয়ারে, মা বইন অলরে ধর্ষণ গরিগিয়ে, এগুনর আওতাত আনি তরাতরি তৎক্ষণাৎ বিচার গরি গুলি গরি মারি ফেলক। তারফরে বুঝিবা দে গোটা দেশ শিথিল অই যাইবো গই, সুন্দর অই যাইবো গই, ঠান্ডা অই যাইবো গই। ওবা, বড় গরি কও না। 10 বছর গিয়ে, 5 বছর গিয়ে, 11 বছর গিয়ে, 12 বছর ন অয়, মা বইন অলরে ধরি ধরি এই যে ধর্ষণ গরের, 10 জন, পাঁচ জনে বিরি বিরি, এই যে ধর্ষণ বাড়ি গিয়ে গই, এই জেনাকারী এগুনরে দেশত রাইক্যে দে কিল্লাই? চিহ্নিত অইয়ে, প্রমাণ পাইয়ে, গুলি গরি মারি ফেলক। খোলা ময়দানত ফাঁসি দক, গোটা দেশ ঠান্ডা অই যাইবো গই। মাননীয় সরকার মহোদয়, আঁরা হনো দেশের একজন নাগরিক হিসাবে অধিকার গরির দে অনরার কাছে। তৎক্ষণাৎ ধর্ষক, এই ধর্ষণকারীরে প্রমাণিত অইলে খোলা ময়দানত গুলি গরি ফাঁসি দক, ফাঁসি দক, গুলি গরি মারি ফেলক। কারণ এগুনরে যদি ন মারে দে অয়, এরকম ধর্ষণকারী আরো বাড়ি যাইবো গই। তেলের এগুন যদি, এই তেল ডাকাইত এগুন যদি ধরি ন ফারে দে অয়, আঁরার ভবিষ্যৎ অন্ধকার। এক্কা বড় গরি কও না। ঠিক না? বাড়িঘর লুট গরি ফেলার দে। মব গরি গরি, ষড়যন্ত্র গরি গরি মানুষ মারি ফেলার দে। ডাকাতি গরের দে ঘরত যাই। এগুন যদি প্রমাণিত অইলে তৎক্ষণাৎ বিচার গরি ফেলিলে গোটা দেশ ঠান্ডা অই যাইবো গই। এক্কা বড় গরি কন। ঠিক না? আল্লায় বুঝিবার তৌফিক দান গরক। ইয়ান জাতির কাছে মেসেজ। তেল ডাকাইত অল, অনরা সাবধান অই যন। তইলে আইয়ন, এ বিয়ে শাদি তো এহন বর্তমান যুগে জেনার বাজার অই গিয়ে গই। মেহেদি অনুষ্ঠান তো জেনার বাজার অই গিয়ে গই। ফুরুষ মহিলা যদি ন নাচে দে অয় স্টেজত, ইয়ান বিয়ের ঢইক্কা ন লাগের, ফান ফান লাগের, ঠিক না? অইছে, ঠিক কর। তার মানি নাচাইবে। আফসোস, মেহেদি অনুষ্ঠানত ফুরুষ মহিলা ন নাচিলে ইয়ান যেন বিয়ের ঢইক্কা ন অয়, কিন্তু বিয়ে আছে না গেইয়ে গই? ন মাতর কা? তোঁয়ার বউরে যে বেগানা ফুরুষর লই তুলিয়েরে যে ছবি তুলাত দিলা, তোঁয়ার স্ত্রী ইবা আমানত, তুলি দিলা দে নিলামত। আর একদিন যেন লইয়েরে ধাইরে যাইত গই ফারে মতো। উগ্গা আমানত জিনিস ঘরত আছে দে, বন্ধু অলর তালত বাজি ফাইলে ফাইলে যে বেডা বেডিয়ে তুলি দিলা, ফুরুষ মহিলা, স্টেজর মইধ্যে মেহেদি অনুষ্ঠানত তুলি দিলা। ফেসবুক মারের দে, সারা পৃথিবী ঘুরের দে ন? একদিন বেডি ইবা, বেডা ইবা মরি যাইবো গই, কিন্তু ফটো থাই যাইবো গই। তে চাইয়েরে যদি কিয়ে খারাপ নজর গরি গিয়ে দে অয়, জেনা ন অইয়ে? ন মাতর কা? আঁই কইয়ুম দে, আর কেউ কইতো নইলে গরি। জেনা ন অইয়ে? বিয়া আছে না গেইয়ে গই? এক্কা বড় গরি কও না। বিয়া আছে না গেইয়ে গই? এই মেহেদি অনুষ্ঠানত, আজিয়া নূর মোহাম্মদর মাইয়াফোয়ার বিয়ার মেহেদি অনুষ্ঠানত জাহাঙ্গীর হুজুররে দাওয়াত দিয়ে। ওয়াজর ফরে যদি এডে গান অইয়ে দে অয়, তইলে দুতের মুতে উয়াইন্না অই গেইয়ে গই। এবার সোজা উত্তর। দুতের মুতে কি অই গেইয়ে গই? সমান। এডে ওয়াজ ফরে হনো লাভ নাই। ইয়াল্লাই ওয়াজর ফরে যদি আবার নয়া গরি যদি জেনার আড্ডাহান অইয়ে দে অয়, তইলে ইয়ানর ফাইসালা আঁরা দিত ফাইত্তাম ন। وما علينا إلا البلاغ। আঁরার হাম অইলদে হইয়েরে যন গই। ফালন গরনর দায়িত্ব অনরারে দি ফেলাই। আল্লায় আমল গরিবার তৌফিক দক। এক্কা বড় গরি কও। বিয়া বড় ডাঁর জিনিস। বিয়া ইয়ান জীবনর আমানত। বিয়া গরিবেন দে, ফোয়াছা যেগুন অইবো, এগুন যদি অদে, ফসল যদি শুদ্ধ ন অয়, ফোয়াছাগুন যদি আল্লাহওয়ালা ন অয়, বিয়া শুদ্ধ অইলে ফোয়াছা আল্লাহওয়ালা অইবো। বিয়া শুদ্ধ অইলে ফোয়াছা মোমেন অইবো। আকদ ইয়ান শুদ্ধ অইলে, বিয়াগান যদি সুন্দর অয়, সুন্নত মজিম অয়, আল্লাহ, আল্লাহর রসুল খুশি অদে, এইরকম যদি বিয়াগান অয় দে অয়, তইলে এই বাগানত্তুন ফুল ফুটিবো দে বড় নিয়ামত ন? এক্কান বড় গরি কও না। এত্তুন গৌসুল আজম বার অইবো, এত্তুন খাজা গরিবে নওয়াজ বার অইবো, এত্তুন আল্লাহর অলি বার অইবো, এত্তুন মোমেন বার অইবো। ওবা, ঠিক নে? আফসোস, উগ্গা শিল্পপতি কাবার গিলাফ ধরি হাঁদের দে, কাবার গিলাফ। কোটি কোটি টিয়ার মালিক, শত শত কোটি টিয়ার মালিক, শত শত কোটি টাকার মালিক, কাবার গিলাফ ধরি হাঁদের দে, আল্লাহ, আমার কাছে শত শত কোটি টাকা আছে, কিন্তু আমার একটা ছেলে মাত্র। তারে ভালা গরি দিলে আঁই খুশি অই যাইয়ুম গই। অ হদে আঁত্তে টাকা ন লাগের। ফোয়া ইবা কি অইয়ে? Heroin C, tablet. বুঝাইন ন ফারি? তইলে টিঁয়াগুন বৃথা ন গেইয়ে গই? এক্কা হঅ না। আল্লার কাবা শরীফর গিলাফ ধরি কাঁদের দে কাল্লাই? ফোয়াল্লাই। কে ফোয়া? কিন্তু টাকার অভাব নাই, শত শত কোটি টিঁয়ার মালিক। ফোয়া আছে তো কউয়ো? ছেলে কয়টা? একটা ছেলে। কিন্তু শুদ্ধ ন অশুদ্ধ? হিরোইন হাদ্দে, ট্যাবলেট হাদ্দে। তইলে বাফল্লাই আজীবনর অশান্তি অই ন গেইয়ে? এ সম্পদ বেগ্গুন বৃথা অই ন গেইয়ে? ইতে যদি দুরুই মরি যায় গই, সম্পদ এগুন বেগ্গুন লাতির কাট্টল ন অইয়ে? উন ন মাতর কা? ও বা, হঅ না। ইয়াল্লাই বাগানত্তুন আঁর রসুল পাকে হদ্দে, ধনওয়ালা ছেলে নয়, দ্বীনওয়ালা ছেলে তৈয়ার করো। এই যে হঅ না, ধনওয়ালা ন, দ্বীনওয়ালা, আল্লাহওয়ালা, মোমেন বানো, ধনওয়ালা ন, ধনওয়ালা ফোয়া তৈয়ার গরিবে। মা বাফেত্তু হতা হইতো ডরাইয়েরে হোয়া ফরিবো। হনো ফোয়া গোস্সা অই যান নি, ফোয়ার বউ হনো রাগ গোস্সা অই যান নি। আর দ্বীনওয়ালা, আল্লাহওয়ালা ফোয়া অইলে, ফোয়া ইবাত্তু 24 ঘন্টা চিন্তাত থাকে দে, আমার আচার আচরণে আমার মা বাফ কুনু নারাজ হয় কিনা। ঠিক নে? এক্কানা বড় গরি হঅ না। তইলে ভাই অল, মুরুব্বি অল, তইলে ধনওয়ালা ন, কিওয়ালা? দ্বীনওয়ালা ফোয়া তৈয়ার গরো। আঁর রসুল হদ্দে, দ্বীনওয়ালা, আল্লাহওয়ালা ছেলে যদি দুনিয়াত লাই যাইত গই, أو ولد صالح يدعو له। হঅ না, أو ولد صالح। উগ্গা নেককার সন্তান যদি লাই যাইত গই, এক্কান বড় গরি হঅ। কবরস্থানর ঢাকদি, ও আঁর মা-ও মরি গেইয়ে গই, বাফ-ও মরি গেইয়ে গই, ফোয়া যাইয়েরে, ছেলে যাইয়েরে কবরস্থানর ঢাকত থিয়াইয়ে দে। মাজহাবর ইমাম অলে হদ্দে মা বাফর সাতখান গুনা মাফ অই গেইয়ে গই। দ্বীনওয়ালা ছেলের দাম। আল্লাহওয়ালা ছেলে দুনিয়াত্তুন লাই যাইত ফাইল্লে। তই অ ভাই, আউজুবিল্লাহ বিসমিল্লাহ গরি আলহামদু শরীফ, কুলহুয়াল্লাহ শরীফ, দরুদ শরীফ ফরি যে তার তুইল্লে, মা বাফর 40 দিনর গুনা মাফ অই গেইয়ে গই। বড় গরি হঅ না। তইলে উগ্গা আল্লাহওয়ালা ফোয়া, দ্বীনওয়ালা ফোয়া, ধর্মওয়ালা ফোয়া লাই যন্নান আঁরার দরকার আছে না? এক্কা বড় গরি হঅ না। আল্লাহওয়ালা ছেলে লাই যঅ, নইলে কাঁদা ফরিবো। লানত। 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 তইলে চিন্তা গরন। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.